그냥 식사 까먹고. 밥도 안 왼손에 빼지 말라고. 그럼 그랬더니 형 다시 너 의료 다시 먹어. 요즘에 뭐. 진짜 그 아파트에 이렇게 한 두 군데 아니면 동별로 있든지 그래서 한 달에 얼마씩 해 아이디어 좋잖아. 그런 원산에 살다 제안을 해. 1층은 그걸로 하자. 그럼 아주 앉아서 그런데요. 우리들의 이야기는 아예 끝이 없어라. 인생은 연대 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 하다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 바다가 꺼지는 그 순간까지